이걸 나만 모르고 있었네. 쿠팡에서 터톤 스탠드형 서큘레이터를 발견했음. 여름철 에어컨과 함께 쓰면 진짜 시원해지는 마법 같은 기계야. 바람 세기는 3단계로 조절 가능하고 좌우 자동 회전까지 하니 공간 전체에 바람이 퍼져서 쾌적함이 다르더라고. 소음도 거의 없어서 밤에도 안심하고 틀어놓을 수 있어. 디자인도 깔끔해서 어디에 두든 잘 어울리고 가벼워서 방 옮기기도 편하지. 이 제품은 꼭 필요한 기능만 딱 담겨 있어서 실속 있는 선택이야. 마음에 드니깐 별 5개.